조준호의 좋아서 하는 우클렐레 오늘은 트위스트 리듬을 배워보겠습니다. 트위스트 리듬입니다. 트위스트도 롱 리듬처럼 다운 스트로크만 가지고 연주할 수 있는 간단한 리듬이에요. 4분의 4박자, 1박을 2개씩 나누면 한마디에 8번의 소리가 나오게 되죠. 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 여기서 3, 4, 그리고 7 이렇게 세 부분을 강하게 연주하면 이런 느낌이 됩니다. 1, 2, 3, 4, 5, 6, 7, 8 빠르게 연주하면 이렇게 돼요. 네, 트위스트 리듬이었습니다. 네, 트위스트 리듬이었습니다. 하루 종일 4, 5, 6, 8, 6, 7, 8, 8, 9